นางน้อยนี่เป็นตาแพงขนาดพี่น้องนี่ เฮ็ดเป็นรอยอยู่นี่ อันนี้ ถ้าเกิดบ่มีตัวกวน เขาเจ้าก็นิ่งพี่น้อง เฮาก็ถ่ายทำคลิปวิดีโอค่อนข้างจะง่ายหน่อยหนึ่ง แต่เวลาอยู่หลายตัวหลายก็ค่อนข้างจะจับภาพลำบาก ตัวหนึ่งกำลังมา เป็นความน่ารักที่ธรรมชาติมอบให้กับเฮาเนาะพี่น้อง ถ้าเกิดเฮาบ่เบียดเบียนธรรมชาติ ธรรมชาติก็ขยับเข้ามาใกล้ๆเฮาเรื่อยๆนะพี่น้อง หาความสุขกับธรรมชาติ พยายามมองหาให้เห็นพี่น้อง ความสุขอยู่รอบตัวเฮา เบิ่งเขาเจ้ามาย่าง หนาวบ่หนาวเขาเจ้าก็ออกมาย่างคือกันพี่น้อง บางคนก็ออกมาย่างออกกำลังกาย บางคนก็ออกมาย่างตามหมอสั่งพี่น้อง มันหลายอย่างหลายแนว เฮาก็บ่เข้าใจเนาะ อันนี้นางน้อยนี่ก็ได้ อันนี้ ตุ้ยนุ้ยมาแต่ไสบัดนี้ โอ้ย มาฮอดก็ไล่คุบคนโลดเนาะบัดนี้ จั่งใด๋ก็สิถ่ายทำคลิปวิดีโอได้ นี่ โอ้ เจ้าก็อย่าดื้อได้ไหม อย่าดื้อได้ ตัวนี้ สิได้เบิ่งดูใบหน้านี่ ตัวนี้ เบิ่ง เอาขากล้องดันอยู่เด้พี่น้องนี่ ดันหนี เพิ่นบ่ยอมหนี ขี้ดื้อขนาด ขี้ดื้อใหญ่เอ้ย อันนี้ อย่าไปกวนเขานะ ตัวนี้บ่ดื้อ บ่ดื้อ ตัวน้อย